हेलो गाइस, सब मन भी भलस ना गोटे बोई बोई के नाल चला गया ब्रा मस्त दूर बोले जा से तो मखान इतने नदी जा दो इतने जंगल दी जा से इतने नदी जो बोले हुआ तो इतो हाथे बंग लंचे दी जा से तो ताते आज कल ड्राई सीजन है से पानी भी नहीं गिरे नदी दी भी पानी थकी बन ना सने होली भी जाइए ना चक कर सबो कौन कौन सा से কন্টিনিউ চাই দিবি কৰি কিনে ৰিকুৱেষ্ট কৰা আছে স্কিপ নকৰি কিনে নদী পঞ্জাৱ চাইডে মোখান একলগ যদি মাছ আছে নে নাই একলগ চাব কি দেখিব দেখাই দিব পাব নে নাপাব নাজানে আজিকালি নদী দিবি একদম পানী নাগিৰাৰ পৰা একদম ড্ৰাই আছে তো যাই কিনে চেক কৰি চাব আৰু এইটো এইটো চাবি এইটো মাছ মাৰালা এইটো মেচিন আছে দেই এইটোৱে আৰু এইটো টুকুৰা আছে দেখি আছে নাই তো নাগামিজ পৰা টুকুৰ কৈ তো এইটো আছে আৰু তাজি এইটো চাবি এইটো মই এদি চকু বুকি কিনা আছে এইটো পকৰে যদি স্নেক খান পাইছোঁ গ'লে এইটো মাৰিব নহ'লেবি কি কি খান চব্জি খান পাইছোঁ গ'লে এইটো পৰা কাটি কিনে ল'বগৈ নাই এইটো দূৰ আছে তো জেংগল দি এতিয়া নদী দি যে আছে কি পাবলৈ আছে দেখাই দিব আৰু চাবি এতিয়া মই ভিউ খান বে অলপ দেখাই দিব চাবি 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 চেৰাই বি উৰে আছে চাবি চেৰ খান বৰ্তা আছে ৰাস্তা ওলটা পৰা আহিছে তো এইটো পৰা আছে তো খেৰ বাগানটো অলপতো দিগদাৰ আছে জেংগল হ'লে বি নদী পঞ্চিছে দে ফাইনেলি চাবি আহ পানী আছে নে পানীটো আছে পানী আছে পানী আছে পানী আছে আহ বাও নদী মান মজা না চাবি তই আচ্ছা মোখান এতিয়া চাবি পানী এনেকৈ ফ্ল' যা আছে না মোখান এতিয়া এতিয়া ওপৰতেতো মলা চাদি খান উঠি যাইছে আগে দিয়ে আজি মৰ্ণিং দিয়ে এইটো পৰা মোখান নিচে দি যাও নিচে দি যাই কিনা নিচে পৰা ধৰি কিনে আহিব আৰু মই আজি নদী দিতে পঞ্চি কিনে যাই আছে মেচিন খান বি মই ভাল বা দেখাই দিব আপোনালোকে তো আগে দি নেট খানেই দেখাইছে এতিয়াতো নেট খানেই দেখাইছে মই মেচিন কিনি বনাইছে এইটো বি মই পৰা বনালে আছে দেই চাবি দে মই দেখাই দিব অ'কে এতিয়া মই মেচিন ফিট কৰিবলৈ আছে চাবি দে পিঞ্চল আছে এইটো কোন তালাপ চিকাৰ খান ইমান তালাপ খান খাই কিনে আছো মোক খুজিলে হোৱা আছে তো তালাপ ছাড়িব গৈ কিনে আছিলে একদম টেনশ্যন আছে এইটো ছাড়বি কাপোৰ খানটো নাচাব আৰু এইটো প্লাছ আৰু এইটো মাইনাছ মাইনাছ আছে এইটো টেষ্ট কৰিছা নি নাহে টেষ্ট চাবা নাহে এইটো পানী অ'কে চাবি এইটো ফিট কৰিছে চাবি ওলাইছে দেই আচ্ছা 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 লেট মি ষ্টাৰ্ট ষ্টাৰ্ট মছলা দাবা তাম দুখিবি দে ঠিক আছে ফুকি দিব
sabge ngalo polo pasi andar be andar ho aja bidir alap bal ba chas kora nene ge aja to alap der ho abra mas kono gusas mas gusas mas gusas mas gusas Tirer. Bisa santi jesse, kita tu apa yang lain lah scroll loba antara pun masih. Jadi jesse wah, di dalam sok mor jesse. Sabi, aja mas duralah tu, sabi. Tu. Itu ke kue putih mas, itu putih mas kue deh, tuh, ro, mau dekat jauh, itu je jauh leh usah, bisa antara usah dia tu, terus light band ini nih, itu ke kue jengah mas se, nanti kasihnya, tahun tu tak ya makan tu nampi nazar mu, itu ke jengah mas kue. Aja tu mas bi man pane. Sabi, jadi tu dismantle kau di sini, jadi tu makan jeje boleh uce, antara uce. Jadi tu mas tu man kumpi apa sih? Nek bar lop kau boleh apa sih? Kalau nek bar kau boleh lah sedih. Kalau jadi mula barah bahi tu, mimik asa. Buk lagi sini, buk lagi siapa tu? Hoi. Ah, eh barah bahi tu, tanda lagi tu mula. Ah, tanda lagi. Ah. तो मुझे अंदर आना है कि तो साइज़ भी दोराना है फाँ जोले करो ना ओके जब मिमी खाई लोगी मिमी को खाई क्या नहीं चाहिए लोगी मिक्स करो ना सब इधर मिमी लोग कमरे पिकाच लिए पानी पड़ लीजिए आज ओके ये तो हो गया उलाइ जो वो अंदर आना है कि दारे घर रखे लान जाओ पंची पंची जोले करो वाह Ini kerja sendiri. Rasa penting kan? Kata ay, rasa ni mungkin. Dia minat penting.